హాయ్ ఫ్రెండ్స్, ఈరోజు కాంజీ రెసిపీ ప్రిపేర్ చేస్తున్నాను. తమిళనాడు స్పెషల్ రెసిపీ. దానికోసం రైస్ అండ్ పెసరపప్పును హాఫ్ అన్ అవర్ నానబెట్టి ఉంచుకోవాలి. క్యారెట్ అండ్ టొమాటో, ఆనియన్స్, గ్రీన్ చిల్లీ, పుదీనా అండ్ కొరియాండర్, కొత్తిమీర పుదీనాను చిన్న చిన్న పీసెస్లా కట్ చేసుకొని ఉంచుకోవాలి. కుక్కర్లో ఆయిల్ అండ్ ఘీ రెండు ఒక 1 టేబుల్ స్పూన్ వేసి వేడి చేయాలి. వేడి చేసి దాంట్లో గరం మసాలా యాడ్ చేసుకోవాలి. చెక్క, లవంగం, ఇలాయచీ యాడ్ చేసుకోవాలి. కొంచెం ఫ్రై అయ్యేంత వరకు ఉంచాలి. ఇప్పుడు ఆనియన్స్ యాడ్ చేయాలి. క్యారెట్, కొరియాండర్, గ్రీన్ చిల్లీ, మింట్ లీవ్స్ కూడా యాడ్ చేయాలి. ఇవన్నీ కొంచెం ఫ్రై అయ్యేంత వరకు కుక్ అవ్వాలి. ఒక 2 minutes ఫ్రై చేసుకోవాలి. రంజాన్ స్పెషల్ డిష్ ఇది, తమిళనాడు స్పెషల్ డిష్. ఇప్పుడు జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేయాలి. కొంచెం ఫ్రై అయ్యాక టొమాటో పీసెస్ని యాడ్ చేయాలి. ఈ పచ్చి కొబ్బరిని మిక్సీలో వేసి ఉంచుకోవాలి. కొన్ని వాటర్ వేసి మిక్సీ పట్టాలి. దాన్ని కూడా యాడ్ చేయాలి. కొంచెం కుక్ అవ్వాలి అది కూడా, లేకుంటే స్మెల్ వస్తుంది. పచ్చి వాసన పోయేంత వరకు కుక్ అవ్వాలి. పచ్చి కొబ్బరి పీసెస్ని తీసుకొని మిక్సీ పెట్టాలి. ఇప్పుడు సాల్ట్ యాడ్ చేయాలి కొద్దిగా. ఎంతో టేస్టీ అండ్ హెల్దీ రెసిపీ కాంజీ రెసిపీ. చాలా బాగుంటుంది అండ్ హెల్దీ కూడా. ఇఫ్తార్ టైంలో ఎక్కువగా తీసుకుంటారు దీన్ని తమిళనాడు సైడ్లో. కొద్దిగా పసుపు యాడ్ చేయాలి. ఇప్పుడు కొద్దిగా కుక్ అయిన తర్వాత నానబెట్టి ఉంచుకున్న రైస్ అండ్ పెసరపప్పును వేసేయాలి. ఇప్పుడు 4 cups వాటర్ యాడ్ చేయాలి. ఫోర్ కప్ వాటర్ యాడ్ చేసి 7 to 8 విజిల్స్ వచ్చేంత వరకు కుక్ అవ్వనివ్వాలి. మరీ స్మూత్ పేస్ట్గా కాకుండా కొంచెం క్రంచిగా ఉన్నట్టు పలుకులుగా ఉంటుంది కదా, అలా కుక్ అవ్వనివ్వాలి. లిడ్ పెట్టేసి 7 to 8 విజిల్స్ వచ్చేంత వరకు కుక్ అవ్వాలి. ఇలా కుక్ అవుతే కన్సిస్టెన్సీ కరెక్ట్ ఉన్నట్టు. అంతే, ఎంతో సింపుల్ అండ్ టేస్టీ రెసిపీ అండ్ హెల్తీ రెసిపీ రెడీ అయిపోయింది. తమిళనాడు స్పెషల్ ఇఫ్తార్ టైంలో కాంజీ ఎవ్రీడే తీసుకుంటారు. చాలా స్పెషల్ రెసిపీ అక్కడ. ఎంతో టేస్టీగా ఉంటుంది. మీరు కూడా ఒకసారి ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.